오빠, 세계님 수행할 차례입니다. 여기는 왼쪽으로 꺾인 308m 거리의 파4홀입니다. 긴장 풀고 준비되면 샷하세요. 이거 가까이 있는데 안 돼. 이게 안 돼. 바람만 더 있으면 한 번에 가겠는데. 안 돼. 오, 좋아. 남이 못 치게 기다리면 내가 잘 치는 내가 잘 치는 걸 해. 맞아요. 나못 치기 기다리면 안 돼요. 이은재감님 수행할 차례입니다. 가볍게 스트레칭한 후에 준비되면 샷하세요. 이건 저희가 망개지게 돼 있어요. 못 치기 기다리면. 네 샷만 잘하면 돼. 윤재감님 수행할 차례입니다. 굿샷. 굿샷인 거죠? 58. 오빠, 세계님 수행할 차례입니다. 60. 크냐? 크진 않아. 괴롭네. 그러네. 난 똑바로 할 것 같기도 하고, 나이가 이런 세계님 커팅할 차례입니다. 좌측 한 컵 반. 좌측으로 한 컵 반 받습니다. 그냥 거리도 맞춰야 돼. 좀만 세고 좀만 세도 안 돼. 세다. 미치겠네. 미쳐 미치기는. 이거 안 들어간 줄 알았어 이번에. 진짜 없는데. 우측에 살짝 걸쳤어. 이은재감님 커팅할 차례입니다. 바로 보실게요. 동점 맞는데 이렇게 했는데 한타 지금 14홀까지 한타차 정도는 처음이었던 것 같은데? 134m 거리의 파3홀입니다. 연습 수행 한번 하시고 준비되면 샷하세요. Ready. 30만 치면 약간 밀렸어. 뭐 파는 지장 없잖아. 아니 오늘 왜 소리를 질렀어? 짜증나 런닝 맞춰 지금 짜증나 싶었는데. 그림에 올렸다고. 안 돼. 옆나이가 더군다나. 윤재감님 수행할 차례입니다. 거리를 넘기는 거리는 112m입니다.
거기가 차라리 낫네요. 20. 윤재단 뭐야, 님 이거 40m 쳐야 돼? 차례입니다. 아, 이거 말. 저는 오른쪽으로 한 클럽 반 받습니다. 오르막 많이 보세요. Ready. Ready. 말이 안 돼. 40m. 말이 안 돼. 오면 좋아. 지나가. 40m에서 그 정도만 쓰면 거기가 끝내주는 거 아니에요? 홀 아웃까지 계속 치세요. 내가 불안하다. 왼쪽으로 Ready. 한 컵 받습니다. Ready. Nice par. 나이스 파요. 추웠어. 수고하셨습니다. 아씨, 한번더 추워야 Ready. 오바. 세리님 퍼팅할 차례입니다. 우측으로 세 클럽보다 적었습니다. 14, 15, 15, 15. 설마 놓진 않겠어. 약하네. 아, 힘이 약하네. 이거 보면 15, 15. 너무 약하게 쳤구나. 이거 어떻게 해, 너, 씨. Ready. 퍼팅 이용하기 기능이 켜져 있어요. 5m 37. 우측으로 한 클럽 반 받습니다. Nice par. 야, 이게 들어가네. 나 미치겠네. 아, 이 아, 씨. 이게 들어가. 승